สวัสดีครับ มื้อนี้มาเว้าเรื่องลาออกจากงานประจำมาทำเกษตรครับ ที่หลายคนกำลังวางแผน กำลังคิด กำลังฝันอยู่ครับ กำลังวางแผนอยู่ ว่าสิลาออกมาเฮ็ดเกษตร กะเฮาต้องมีต้นทุนครับ เฮาต้องมีเงินทุน เขาบอกว่ามาอยู่ตามชนบท ปลูกผักไว้กินเองนะ อยากกินอะไรก็ปลูก ปลูกทุกอย่างที่กิน อยากกินทุกอย่างที่ปลูก เหลือแบ่งขาย มันเป็นไปได้ยากครับ เป็นไปได้ยาก แทบสิเป็นไปบ่ได้เลย เฮาต้องมีเงินครับ มีเงิน มีเงิน อย่างเฮาเพาะปลูกนี่ บ่แม่นว่าเฮาปลูกมื้อนี้ เฮาสิสามารถเก็บกินได้เลย มันก็ต้องใช้เวลาเอา ก่อนการเพาะปลูก เฮาก็ต้องไถพรวนดิน ไถพรวนดินใช้หยังครับ ใช้รถไถ ก็ต้องเสียเงินซื้อ เสียเงินจ้างเขา พอเสียเงินจ้างรถไถเสร็จ หาเม็ดพันธุ์มาปลูก ก็ต้องซื้อเขาอีก พอปลูกผักไปได้ระยะหนึ่ง ใส่ปุ๋ย บ่ว่าจะเป็นปุ๋ยเคมีหรือปุ๋ยคอก ก็ต้องซื้อเขาอีกครับ ทุกอย่างก็ต้องใช้เงิน อย่างบางคนเบิ่งในคลิปยูทูบ 1 ไร่ 1 แสน มีบ่อปลากิน เลี้ยงปลาไว้กินหลังบ้าน มีไก่ไข่ มีไก่ไข่ เลี้ยงไก่ไข่ไว้กินเอง จั่งซี้ครับ เฮาสิเลี้ยงปลา เลี้ยงปลา เฮาก็ต้องขุดบ่อ ขุดบ่อ เฮาขุดเองบ่ได้ ก็ต้องจ้างเขาอีก จ้างเขาอีก จ้างมาขุดบ่อ ขุดบ่อเลี้ยงปลา พันธุ์ปลามาจากไส ซื้ออีกครับ ซื้อเสร็จ ก็ต้อง หัวอาหารให้เขากินก็ต้องซื้ออีกครับ อย่างไก่จั่งซี้ ซื้อไก่ เลี้ยงไก่ไว้กินไข่จั่งซี้ ไก่ตัวหนึ่งก็ตกตัวละ 200 กว่าบาท 200 กว่าบาท อย่าลืมนะครับว่าไก่นี่ ไก่ไข่นี่ เขาผลิตมาเพื่อให้กินหัวอาหาร เปอร์เซ็นต์การกินหัวอาหารอย่างน้อย 18 เปอร์เซ็นต์ โปรตีน 18 เปอร์เซ็นต์ ไก่ถึงสิไข่ครับ ไก่ถึงสิไข่ สำหรับไก่ไข่ที่เขาเลี้ยงกันในบ้านเฮาคือไก่ไข่ไฮบริดนี่ครับ ต้องซื้อหัวอาหารอีก ซื้อหัวอาหารอีก ซื้อตัวไก่ยังบ่พอ ต้องซื้อหัวอาหารอีกครับ ทุกอย่างต้องลงทุนครับ ลงทุน สิบอกว่าบ่ได้ใช้จ่ายหยังเลย บ่แม่นบ่ได้ใช้จ่ายหยังเลยครับ คือเฮาลงทุนไปแล้ว เฮาก็ใช้จ่ายนั่นแหละครับ เก็บเกี่ยวเม็ดเงินที่เฮาลงทุนไป เป็นคล้ายๆ ว่าเงินฝากไว้กับปลา กับไก่ กับเป็ดจั่งซี้ เก็บคืนเป็นผลผลิตมาบริโภคครับ สรุปแล้วทุกอย่างก็ต้องใช้เงินครับ บ่ใช้เงินเป็นไปบ่ได้ ทุกอย่างมันต้องลงทุนครับ อย่างถ้าเกิดว่าเฮาสิเลี้ยงหลายๆ เป็นเชิงธุรกิจไปเลย เลี้ยงหลายๆ เฮาก็ต้อง สมมุติว่าเฮาผลิตผลผลิต เลี้ยงไก่ไข่ เอาเลี้ยงไก่ไข่เลย เลี้ยงไก่ไข่จำนวนหลาย ได้ผลผลิตออกมา เฮาก็ต้องหาตลาดอีกครับ เฮาต้องเก่งเรื่องการตลาดอีก ดีมานด์ซัพพลายครับ อุปสงค์อุปทาน เบิ่งในละแวกบ้านเฮา ว่ามีคนต้องการกินไข่มื้อหนึ่ง ครัวเรือนนี่กินจักฟองจักฟองอีกครับ อุปสงค์อุปทานครับ เฮาเลี้ยงไก่ไข่พัน อุปสงค์เฮาเลี้ยงไก่ไข่พันโต ที่สมมุติ อุปทานในชุมชนเฮาต้องการบริโภคจักฟองจักฟองนี่ครับ ก็ต้องเก่งเรื่องการตลาดอีกครับ ต้องพยายามศึกษาไปเรื่อยๆ ครับ สำหรับคนที่อยากไปเฮ็ดเกษตร แต่ว่าที่ว่าไม่มีเงินก็อยู่ได้นี่เป็นไปบ่ได้ครับ เป็นไปได้ยากเลยล่ะครับ ที่บ่มีเงิน เอา สมมุติว่าเฮาไปนา เฮาไปสวนสิ เฮาย่างไปบ่ได้อยู่แล้วครับ ขับรถไปก็ต้องเติมน้ำมัน ต้องใส่น้ำมัน เอา ศึกษาหาความรู้จั่งซี้ ในอินเทอร์เน็ตนะ เสียค่าเน็ตอีก เสียค่าเติมบัตรโทรศัพท์ เติมเงินอีก นี่ครับ แล้วเฮาอยู่ในสังคม เฮาอยู่ในสังคมก็ค่าภาษีสังคมอีกครับ งานบวช งานแต่ง งานศพ งานขึ้นบ้านใหม่นี่ครับ ยิ่งภาคอีสานบ้านเฮาก็บุญพระเวสนี่ครับ เฮาก็ต้องมีทุนไว้ครับ ที่ว่าอยู่ได้ บ่มีเงินก็อยู่ได้ เป็นไปได้ยากครับ เพราะว่าสักมื้อหนึ่งเฮาอายุหลายๆ เข้า เฮาบ่สามารถเฮ็ดงานได้ เฮาสิเอาเงินใดครับไปกิน แล้วอีกอย่างหนึ่งก็เวลาเจ็บป่วยจั่งซี้ เฮาก็ต้องรักษา มีบัตรสวัสดิการ 30 บาทจริงอยู่ แต่ว่าค่าเดินทาง เฮาไปโรงบาล ค่าข้าว ค่าน้ำ ค่ากิน มันก็ต้องจ่ายครับ สรุปแล้วก็เฮาต้องมีเงินครับ มีเงินเป็นต้นทุน ทุนในการใช้จ่าย สมมุติว่าเฮาเฮ็ดเกษตร เฮาก็ต้องหวังผลกำไร กำไรกลับคืนมาหาตัวเฮา เฮาถึงสิอยู่ได้ บ่แม่นว่าปลูกเอาความสุข เลี้ยงเอาความสุขสบายๆ นะ เฮาบ่ได้มีเงินทองหลายปานนั้นครับ เฮาลงทุนไป 20,000 จั่งซี้ เฮาก็ต้องคืนมาอย่างน้อยๆ ก็ 30,000 ต้องมีกำไรบ้าง บ่แม่นว่า โอ้ เลี้ยงเอา ปลูก เลี้ยง ปลูกเอาความสุขอย่างเดียวนี่ก็สุขใจบ่สบายกายครับ แบบนั้น ผมก็บ่ทันได้ออกไปหรอกครับ ก็มาเว้าแนวคิดให้ฟังซื่อๆ ว่าน่าสิเป็นแบบนี้แบบนี้ครับ ผมก็บ่ทันมีประสบการณ์ แต่ว่าคิดวางแผนไว้ก่อน เป็นการเตรียมตัวครับ เตรียมตัว หาความรู้ วางแผนครับ ไผสิสนใจอยากเลี้ยงไก่ไข่ไว้กินหลังบ้านที่บ่พึ่งหัวอาหาร พึ่งหัวอาหารก็พวกไก่ พอสิมีทางออกครับ ก็พวกไก่ไข่สายพันธุ์แท้ก็สามารถเลี้ยงได้ครับ เลี้ยงโดยที่บ่มีหัวอาหารได้ครับ พวกไก่ไข่สายพันธุ์แท้พวกนี้สามารถเลี้ยงได้ ก็บ่มีหยังหลายครับ ก็มื้อนี้ก็มาเว้าสู่ฟังซื่อๆ ครับ